기침, 복통, 우울감까지 단지 이것으로 전부 사라졌어요. 겨울만 되면 저는 꼭 아팠어요. 목이 쉬고 기침이 멈추질 않고 배는 더부룩하고 화장실 가는 것도 고통이었죠. 어떤 약도 별 효과가 없었고 솔직히 지쳤어요. 그런데 어느 날 의사 선생님이 뜻밖의 말을 하셨어요. 하루에 한 번 꿀 바른 샌드위치만 드셔보세요. 처음엔 웃었어요. 꿀로 뭘 고치냐고요? 하지만 믿고 딱 2주만 해봤어요. 놀랍게도 기침이 멈췄고 아침에 일어나면 목이 안 쉬어 있었어요. 복통도 사라졌고 대장 운동도 편해졌어요. 기분까지 한결 좋아졌죠. 진짜였어요. 이제 아침 꿀 샌드위치는 제 일상이에요. 그리고 저처럼 약 대신 자연을 선택하고 싶은 분들, 지금 이 계정 팔로우 해보세요. 당신의 몸도 곧 달라질 거예요.